వచ్చే 24 గంటల్లో కోస్తా రాయలసీమ ప్రాంతాలలో వర్షాలు కురిసే అవకాశం ఉందని విశాఖపట్నంలోని వాతావరణ కేంద్రం వెల్లడించింది. బంగాళాఖాతం నుంచి కోస్తాపైకి తేమతో కూడిన తూర్పు గాలులు వీస్తున్నాయని, వీటి ప్రభావంతో వర్షాలు కురిసే అవకాశం ఉందని వెల్లడించింది. అలాగే ఉత్తరాది మీదుగా పశ్చిమ గాలులు వీస్తున్నట్లు అధికారులు వెల్లడించారు. దీనికి సంబంధించిన పూర్తి వివరాలు మా ప్రతినిధి భరత్ ఫోన్ లైన్లో మరిన్ని వివరాలు అందిస్తారు. భరత్, ఒక్కసారిగా వాతావరణం మారిపోయినటువంటి సిచ్యువేషన్. శీతాకాలంలో సమయంలో ఏదైతే ఉష్ణోగ్రతలు నమోదయ్యవలసిన దానికంటే అతి తక్కువగా నమోదవుతున్నటువంటి పరిస్థితి అయితే రెండు తెలుగు రాష్ట్రాల్లో కనిపిస్తా ఉంది. ముఖ్యంగా ఏజెన్సీలతో పాటుగా మైదాన ప్రాంతాల్లో కూడా పగటి ఉష్ణోగ్రతలతో పాటుగా రాత్రి ఉష్ణోగ్రతలు గడిచిన నెల రోజుల నుంచి కూడా 5 నుంచి 10 డిగ్రీలు తక్కువగా నమోదవుతున్నటువంటి సిచ్యువేషన్ అయితే రెండు తెలుగు రాష్ట్రాల్లో కనిపిస్తుంది. ముఖ్యంగా విశాఖ జిల్లాకి సంబంధించినంత వరకు కూడా మైదాన ప్రాంతంతో పాటుగా ఏజెన్సీ ప్రాంతాల్లో కూడా ఒక్కసారిగా ఉష్ణోగ్రతలు పడిపోయినటువంటి పరిస్థితి కనిపించింది. గడిచిన 4 వారాల్లో గత 1 వీక్ బ్యాక్ అయితే చూసుకోవచ్చు, సుమారు సింగిల్ డిజిట్ కే మన్యంలో ఉష్ణోగ్రతలు పడిపోయినటువంటి సిచ్యువేషన్ అయితే కనిపించింది. ఇప్పుడైతే మాత్రం అరకు, పాడేరు, లంబసింగి, అదేవిధంగా చింతపల్లి లాంటి ప్రాంతాల్లో 10 నుంచి 13 డిగ్రీలు ఉష్ణోగ్రతలు నమోదవుతున్నటువంటి సిచ్యువేషన్ అయితే కనిపిస్తుంది. ఈ నేపథ్యంలో పొగమంచు కూడా అధికంగా పడుతున్నటువంటి పరిస్థితి. ఈ నేపథ్యంలో రవాణా కూడా తీవ్ర ఇబ్బందులు ఎదుర్కొనేటటువంటి సిచ్యువేషన్ గిరిజన ప్రాంతాల్లో కనిపిస్తుంది. పొగమంచు కారణంగా ఉదయం 11 అయితే కానీ సూర్యుడు కనిపించలేనటువంటి పరిస్థితి. సాయంత్రం 4 గంటలకే సూర్యాస్తమయమైనటువంటి సిచ్యువేషన్ అయితే విశాఖ మన్యంలో కనిపిస్తుంది. ఇదే నేపథ్యంలో బంగాళాఖాతంలో ఉపరితల ఆవర్తన ద్రోణి కొనసాగుతుందని, ఈ నేపథ్యంలో మరొక 24 గంటల నుంచి 48 గంటల్లో ఉత్తరాంధ్రతో పాటుగా అదేవిధంగా రాయలసీమలో కొన్ని జిల్లాల్లో చెదురుమదురుగా వర్షాలు పడే అవకాశం ఉందని, అదేవిధంగా తేమగాలులు వీస్తున్నటువంటి నేపథ్యంలో ఉష్ణోగ్రతలు తగ్గే అవకాశం ఉందని వాతావరణ శాఖ అంచనా వేస్తున్నటువంటి సిచ్యువేషన్ అయితే ముఖ్యంగా రెండు తెలుగు రాష్ట్రాల్లో కనిపిస్తోంది. అయితే రాబోయే మరొక 48 గంటల పాటు ఇదే పరిస్థితి కొనసాగుతుందని, 48 గంటల తర్వాత అయితే మాత్రం కొంతమేర ఉష్ణోగ్రతలు తగ్గుముఖం పట్టేటటువంటి సిచ్యువేషన్ లోనే ఉంటాయని కూడా చెప్తున్నారు. జనవరి 20 ఆ తర్వాత మాత్రమే ఉష్ణోగ్రతలపై పెరిగే అవకాశం ఉందని అంచనా వేస్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. ఈ నేపథ్యంలో వైద్య ఆరోగ్య శాఖ కూడా అప్రమత్తమైంది. వృద్ధులు, చిన్నపిల్లలు ఎవరు బయటికి రావద్దంటూ, ఉదయం పూట మాత్రమే బయటికి రావాలని, సాయంత్రాలకు ఇల్లు చేరాలంటూ కూడా ఇప్పటికే వైద్య ఆరోగ్య శాఖ హెచ్చరించినటువంటి సిచ్యువేషన్ విశాఖ ఏజెన్సీలో కనిపిస్తుంది. ముఖ్యంగా ఉన్ని దుస్తులు ధరించాలని, అవసరమైతేనే బయట తిరగాలంటూ కూడా వైద్య ఆరోగ్య శాఖ హెచ్చరించినటువంటి సిచ్యువేషన్ అయితే విశాఖ మన్యంలో కనిపిస్తా ఉంది సార్.